ފާހަގަކޮށްލަން ބޭނުން އަނެއް މި ވަރަށް ގިނައިން މި ބުނެވޭ ކަންނޭނގެ ރާއްޖޭން ބޭރަށް އަޅުގަނޑުމެން ކުރާ ހަރަދުތައް ބޮޑު ވާހަކަ ދެއްތޯ. ދެން އެކަމު އަސްލު އަޅުގަނޑުމެންގެ ހަމަ މި ސްޓެޓިސްޓިކްސް ދައްކާ ގޮތުގަ ރާއްޖޭން ބޭރަކަށެއް ހޮސްޕިޓަލްތަކަށް ނޫން އަޅުގަނޑުމެންގެ ސްކީމުން ބޮޑު ހަރަދެއް މި ދަނީ. ހަމަ ރާއްޖޭގަ މި އަނެއް ފާމަސީ ބޭސްތައް، ފާމަސީތަކަށް ކުރާ ހަރަދު މާ ބޮޑު. ހަމަ އޭގެ އިތުރުން ހަމަ ރާއްޖޭގަ މި ޕްރައިވެޓް ހޮސްޕިޓަލްސްތަކަށް އާސަންދަ މި ސްކީމުން ކުރާ ހަރަދުތައް މާ ބޮޑު. އެހެންމަ މި އަނެއް ބަލާނަން އަޅުގަނޑުގެ ހަމަ މި މެނޭޖިން ޑައިރެކްޓަރ ޕޯސްޓެއްގަ ހައިސިއްޔަތު، މި ޕޯސްޓްގެ ހައިސިއްޔަތެއްގަ ނޫނިއްޔާ މި މަގާމުގަ ހުރި މީހެއްގެ ހައިސިއްޔަތުން ހަމަ މި ސްކީމްގެ ކޮސްޓްތައް ކުޑަކުރެވޭނީ ކިހިނެއްތޯ. ދެން އަޅުގަނޑުމެންނަށް ސްކީމްގެ ކޮސްޓް ކުޑަކުރެވޭނީ ބޮޑަށް ހަމަ މިހާރު ހެދިފަ ހުރި އަގުތައް ހަމަ މުރާޖާ ކޮށްގެން ނޫނިއްޔާ މި ބޮޑެތި ބަލިތަކަށް ނޫނީ ބޮޑެތި ސަރޖަރީސްތަކަށް ހަމަ މި ޕެކޭޖް ތަކެއް ހެދިގެން އެ ޕެކޭޖްގެ ތެރެއިން ހަމަ މި އެކަލަ އަނެއް މި އަނެއް ސްކީމްގެ ތެރެއިން މި އެކަންކަމަށް ހަރަދު ކުރެވިގެން. އެހެންމަ ޕެކޭޖްތަކެއް ހެދުނީމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ މިސާލަކަށް މިއެންނި ސަރޖަރީއަކަށް ދާނީ މިއެންނި ވަރަކަށް ކޮސްޓެއްކަން. އެހެންމަ ޕެކޭޖް ހެދުމަކީ ވެސް ހަމަ މި ދުނިޔޭގެ އެހެން ތަންތާގައި ވެސް ހަމަ މި ކަހަލަ ސްކީމްތަކުގަ ޕެކޭޖް ހަދާފަ ހުރޭ ހަމަ މި އަނެއް ކޮސްޓް ރިޑިއުސް ކުރަން ނޫނީ ކޮސްޓް ސަސްޓެއިން ކުރަން އަސްލުގަ. އެހެންމަ އަޅުގަނޑުގެ ހަމަ ބޮޑު އެއްކަމަކަށް ވާނެ ހަމަ މި ލޯކަލް ނޫނިއްޔާ ރާއްޖޭގަ ވެސް ހަމަ ހޮސްޕިޓަލްސްތަކަށް ޕެކޭޖްތަކެއް ހެދުން. ދެން ރާއްޖޭން ބޭރުގަ ވެސް ހަމަ މި މިހާރު އަޅުގަނޑުމެންނަށް އަގު ބޮޑުކޮށް ހަމަ ލިބިފަ ހުންނަ ބައެއް ހޮސްޕިޓަލްސްތައް އެބަ ހުރޭ. ދެން ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން މި އެންމެ ގިނައިން ފޮނުވަނީ އިންޑިއާ، ސްރީލަންކާ ދެއްތޯ. ހަމަ އިންޑިއާގަ ވެސް އެކި ސްޓޭޓުގެ ހޮސްޕިޓަލްސްތަކަށް ހަމަ އަގުތައް ތަފާތު. ދެން އަގު ތަފާތުވަނީ ހަމަ އެ ހޮސްޕިޓަލްގެ މި ސްޓޭންޑަޑްސްތަކާ އެއްޗެހި ވެސް ހަމަ ތަފާތުވީމަ އެ ސްޓޭޓްސްތަކަށް ބަލާފަ. އެހެންމަ އެ ސްޓޭޓެއްގަ މިސާލަކަށް ހުންނަ ބައިވަރު ހޮސްޕިޓަލްތަކެއްގެ އެއް އަގުތަކެއް ކަހަލަ ގޮތަކަށް ހިފެހެއްޓޭތޯ އަޅުގަނޑުމެން ވެސް މަސައްކަތް ކުރާނެ. ނޫނިއްޔާ މި އަނެއް ކޮންމެސް ގޮތަކަށް އެއްކަލަ ގްރޭޑް ކުރުން ދެއްތޯ. މިސާލަކަށް ހޮސްޕިޓަލްތައް ހުރޭ ބައެއް މި ކަހަލަ އަނެއް މި ބައެއް ކަހަލަ ހެލްތް އިންޝުއަރެންސް އެއްޗެހީގަ މި ހޮސްޕިޓަލްސް ގްރޭޑް ކޮށްފަ. މިސާލަކަށް މި އަނެއް މި ލެވަލްގެ ހޮސްޕިޓަލްސްތަކަކީ މިއޭ. އެހެންމަ އެކަހަލަ ގޮތަކަށް ގްރޭޑިން ހަދައިގެން ނަމަވެސް އަނެއް މި ބޭރުގެ ހޮސްޕިޓަލްސްތަކެއްގަ އެއް އަގެއްގަ ހުރިހާ އެ ސްޓޭޓެއްގެ އަނެއް މި ހަރަދުތައް ހިފެހެއްޓޭތޯ އެވެސް އަޅުގަނޑުމެންނަށް ހަމަ ކުރަން ހަމަ ގަސްތު ކޮށްފަ ކުރެވިދާނެ ހަމަ މަސައްކަތްތަކެއް ހަމަ ސްކީމްގެ ކޮސްޓު ކުޑަކުރުމަށްޓަކާ.